หยังมาจูจูจ้าจ้าแท้ มาลงยากแต่ลงรถนั่น เลือกมึงดู มาเข้าแถวดีเถอะล่ะ สวัสดีครับพี่น้อง อิหยังเกาะ มาเข้าแถวดี โอ้ ธรรมดาตัว หางเครื่องขึ้นหมอลำมันคือบ่เฮ็ดดีปาน หางเครื่องหมอลำบ่เฮ็ดดีปานนี้ ไก่ย่างวิเชียรพี่น้อง ไม่ย่างบัดนี่ แต่บ่แน่มันสิกินคอไก่นั่น เออ บ้านเรียกเอาเนาะ โอ้ยเนาะ เอาเลือกเอาในเครื่องหนึ่งก็ได้ เอาคอมานำ เนี่ย เพิ่นสับไปเครื่องหนึ่งอยู่นี่ พี่น้องเอ๋ย นะครับ สวัสดียามมื้อเช้าครับพี่น้อง หลังจากที่ออกมาจากบ้านงานนะครับ ก็เลยมาแวะกินข้าวกับปุ๊กลุก ไก่ย่างวิเชียร งามงามพี่น้อง ตำบักถั่วหรือตำบักหุ่ง โอ้ยเนาะ อีปากจ๋อยางมึงเอ้ย สวัสดีครับ พ่อค้าแม่ค้า ขออนุญาตถ่ายคลิปนะครับเด้อ นะครับ ร้านนี่อยู่หยังก่อนนี่ บึงสามพันเนาะครับเนาะ จ้ะ อันนี้มันแยกอะไรครับพี่ แยก โอ้ เอาเด้อพี่น้องเด้อ ผู้ใดผ่านไปผ่านมานะครับ มีร้านเดียว มีร้านเดียวครับ จอดอยู่นี่นะครับ มาฮอดจอดเลยครับ เลยไฟแดงมาหน่อยหนึ่งครับ คันเฮามาจากไอ้หยังก็มาจากนครสวรรค์เนาะ เอาฮอดแล้ว มาจากบ้านงาน บ้าน ไปอัน ลำอยู่ไสก่อนเมื่อคืนนี่ปุ๊ก ทับค้อ ทับค้อ อำเภอทับค้อเมื่อคืนเนี่ย ก็เลยผ่านมาทางพี้ เพราะว่าสิไปชัยภูมินะครับ ก็ต้องผ่านมาเส้นนี้ เลยมาแวะกินข้าวซะก่อน สายชนไปครับ พระเอกหมิงแล้ว ก็ไปเยบัว ทางนี้ก็เลยสิพากันมากินข้าวนะครับ ไก่ย่างนะครับ ตำบักถั่วได้ไหมคะเด้อ ตำบักถั่วครับพี่น้องครับ เขตนี่ก็มีแต่คนอีสานเนาะ เขตนี่เนาะ จ้ะ มีแต่บ้านเฮานี่นี่ อ้วนเหมือนคนกินไง เปิดน้ำมาเป็นตัวเลยครับพี่น้อง นี่ครับ ขออนุญาตเบิกน้ำเปิดก่อน จะหาอาชีพเสริม ขายบุรุขายไก่ย่าง มีสแต็กเลย ว่าตาตำบักถั่วเลย อีปอบมึงไง เอ๊ะ ยัง สิ้นหัวปวบเลย โตเท่าไหร่ครับ ถ้าเป็นตัว 160 ครับ อ๋อ 160 เครื่องหนึ่งกะ 80 80 บาทนะครับพี่น้อง ราคามาตรฐานครับ ไก่ย่างวิเชียร รสชาตินัว แซ่บ ครับ เนี่ย หมักเองเลยบ่ลูกพี่ หมักเองครับ สูตรเองเลยเนาะครับเนาะ ครับผม นี่ พ่อค้าเนี่ยสิเป็นคนภาคกลาง แต่ว่าแม่ค้าสิเป็นคนทางอีสานบ้านเฮาเด้ เพิ่นเว้าอีสานจ่อยๆอยู่เด้นี่ เรียบร้อยนะครับ เห็นปะ ฮะ จะได้บ่หลาย เพิ่นอยากใส่ผงชูรสว่าซั่นนี่ แห้งท้ายเลยบัดนี่ โอ้ย ใส่หน่อยบ่ได้เด้ หมอลำนี่มักผงชูรสขนาดเด้ นี่ครับ ช่องไหนครับเนี่ย ครับ ช่อง YouTube หลอย Channel ครับ เดี๋ยวยังไงฝากกดติดตามนะครับ YouTube ได้ ได้ หลอย Channel หลอย Channel หอหีบ ลอลิง ออ่าง ยอยักษ์ ครับ นะครับ แล้วก็ เอาไปติดตาม เว้นวรรคแล้วก็คำว่า Channel ครับผม ขณะนี้คนติดตามก็ประมาณ 130,000 130,000 กว่าๆนะครับ ฝากเพิ่มมาอีกหนึ่งคนนะครับ ได้แล้วครับ ตำบักถั่วครับพี่น้องครับ เนี่ย นี่ปลาแดกตอนมาครับ ตำด้วยเหรอ นั่งขอแป๊บ พี่น้องเพิ่นก็มากินข้าวนำกัน มา ล้างมือไป เอาแล้ว ควันรถ โอ้ ล้างมือกันแล้วค่อยก็ดี ข้าวเหนียว ข้าวเหนียวบ่มี ข้าวเหนียวกำลังนึ่งอยู่บ่เนาะ เอาสิ ใครอยู่ครับว่าข้าวเหนียวกำลังนึ่งครับว่าข้าวเหนียวกำลังมาอยู่นี่ที่ตัวมันสิบ่ได้กิน ยังป้าหนูเพิ่งไปนึ่งมาเมื่อกี้หนูก็เดินออกมาเนี่ย เนี่ยก็เขายังของว่าจะเบิ่งเขายังก็ นึ่งช้า ตดเหย เขาตดเหยจังได้อีกดูดิ ไอ้ทับเหย โอ้ย เขาพี่บ่ายอย่างเขาตดเหยมานี่ไหม เขายังเขาจะเอิ้นขึ้นไปดิ เขาเหยเหย ฮะ เขาพันเหย พันเหยติ แม่นบ่ ถามแม่ค้าก็ได้ตัว แม่ค้าเขายังก็ครับ สิขึ้นไปนี่จักหน่อยนี่ เขายังเหยเหย บังเหย ปอบ เขาตดเหยบ้านมึงที เขาบังเหย มึงสิเบิ่งหยัง โอ้โหแล้ว ไปชมวิว น่ะ ไปชมวิว ไปชมวิว เปิดนอนเลย ครับ ครับผม เพชรลำเพลินครับแม่ หมอลำครับ เพิ่งไปลำมาเมื่อคืนอยู่ทับค้อครับผม เพชรลำเพลิน เพชรลำเพลิน เราว่าเห็นบ่ เรา มีตีนมันเหรอ ฮะ มีตีน เบิดแล้ว นี่เลยขามันเลยนะ แม่เราถามว่าเพชรลำเพลิน เมื่อคืนลำอยู่ทับค้อนะครับ เป็นวันที่น้ำปั่นกระเสา นั่นเด้ ร้านหน่อยเพิ่นกินน้ำปั่น โอ้ แซ่บกว่าเพิ่นอีหลี เพิ่นกำลังไปเบิ่งข้าวเหนียวอยู่พี่น้อง แม่ค้าข่อยตำบักถั่ว เป็นจั่งใดน้อเนาะ พอดีล่ะ ได้ถ่ายคลิปพร้อมต่างโปรโมทร้านให้เพิ่นนำ รีวิวตำบักถั่วให้เพิ่นพร้อม เนี่ย ขออนุญาตบาดคำเบิ่งนำเพิ่นพี่น้องเอ้ย มาเถอะ ตำหลายปานนี้ยังได้สิกินเหลือบัดนี้ เบิดแล้ว ไก่ โอ้ คือเฮ็ดหน่อยแต่บ่มีย่างอีกบ่ครับนี่แม่ค้า โอ้ ย่างอยู่ เหลือสองตัวเด้นี่ เหลือสองตัวครึ่ง โอ้ ไก่เพิ่นตัวใหญ่แฮงพี่น้องนะครับ นี่ครับ ออกมาจากบ้านงานก็สิตรงมาทางนี้แหละพี่น้องนะครับ มาฮอดอันเขตอำเภอบึงสามพันนะครับ ตอนนี้นะครับ อยู่ในอำเภอ เขตอำเภอบึงสามพันนะครับพี่น้อง อันนี้แยก อันนี้บ้านวังพิกุล นครสวรรค์นะครับ คลองกำลัง เนี่ย เบิ่งป้าย ทางนี้สิขึ้นไปชัยภูมิครับพี่น้อง นี่นะครับ บึงสามพันอีก 22 กิโล บึงสามพันอีก 22 กิโล แล้วก็มุ่งหน้าชัยภูมินะครับเนาะ ร้านไก่ย่างเพิ่นสิอยู่ไฟแดง แยกอิหยังของเพิ่นว่าว่างั้นนะครับ เอา เบิ่งเอาอยู่ในคลิปพี่น้อง ฟังเอาโลด เทื่อใดผ่านมาครับ แวะมาเด้อ ฝากร้านแม่ค้าเพิ่นแหน่นะครับ คนอีสานบ้านเฮา เพิ่นมาเปิดร้านไก่ย่างวิเชียรอยู่นี่นะครับ หาข้าวเหนียวก่อนได้บัดนี่ เอาได้ห่อหนึ่งติ โอ้ย เอาเบาหวานสิขึ้นก่อนกิน บ่ ถ้าเขาไม่ติ โอ้ ป๊าด ตำบักถั่วพี่น้องเอ้ย เบิ่งสีสันครับพี่น้อง ขออนุญาตรีวิวให้เพิ่นนำ สีสันตำบักถั่วเพิ่น นี่นะครับ แต่บ่มีปลาแดกตอนเนาะพี่น้อง คันมีปลาแดกตอนเนี่ยคักขนาดเลยเด้อนี่ เอาแหนให้เบิ่งแหน่หน่อย แหนให้เบิ่งแหน่ คือมักแต่ข้อมันนี่ มีตีนไก่ มีข้อถามหาตีน บ่ มีตีนมาซ้ำมันครับ มาพี่น้องกินข้าวนำกันเด้อบัดนี้เด้อนะครับ พี่น้องกินข้าวแล้วก็สิออกเดินทางต่อปลายทางมหาสารคามนะครับ มุ่งหน้าขึ้นชัยภูมิ แล้วก็จะไปพุ้นละ สำนักงานพุ้นละพี่น้องนะครับ แล้วจั่งใดจั่งว่ากันนะ ขออนุญาตกินข้าวก่อนเด้อบัดนี้เด้อนะครับ มา มาพี่น้องมากินข้าวนำกันครับ ไปละ คลิปนี้เอาส่ำนี้ละพี่น้อง เข้าทรงแล้ว ปลุกเลยเนี่ยนอนหลับเหมือนกัน ออกจากงานมันหลับปั๊บเลยครับพี่น้อง ว่าแต่หูเมื่อ มากินข้าวสนุกว่าลูกโปโคไม่เกียขึ้นมา มา ใส่ละ สวด สวด ซิมเบิ่งตำบักถั่วก่อนพี่น้อง เป็นแนวใด โอ้ สุดยอด สุดยอดเลยสีสัน นี่ครับพี่น้องครับ ซื่นเลยปูรูเอ้ย เผ็ดแฮง สุดยอดพี่น้อง อ่ะ โอเคครับ คลิปนี้ขออนุญาตเอาส่ำนี้ละครับ สวัสดีครับ